এই ধরে না না আস্তে গুজাই এই ধরে পাগলা নাকি টানি এক উঠাও ওজি দাই ওজা ওজা এইডি শুয়ে এই মঝিরে দেনি কেনে গলি পড়িব সব এই মঝিরে দাও বের হাই চালি উঠা জিবাগুড়ি দেবো গেছে ডাকবে গড়া জিঙ্গালালা হুরু হুরু করে দেবো এটা মন করে দেবো गिल्ला निचोड़ कड़ी वैसे वाड़ गिल्ला जलन ना किसे अन्निया मारे रुक जा के आलू पका दे तो मन रावण के धाती बोला ना किसो रावण बाड़ को आसो ए दम करे बाड़ी ए इनो फाटी बोले एक बम फाटे ए सेवाडू রাবণ বের হচ্ছে लुल्लू पे के चला लुल्लू पे नहीं लुल्लू पे दे सेवाडू उठे जानबे बे सेवाडू ई बड़ पेल ना रे सेवाडू पड़ेबो কিতিয়া বলি सेवाडू जाड़ो अछि দেখ জলদি বলু আবে এই বাড়ি কি জানি আমি আউনি যাও তো ফাটি দি দেখ জলই জ্বালি छोड़ी ना आते करो हां ये भाई दे अबे ये बड़े किससे जानी लेनी है এ বাড়ি দেখ ये দেখুন তো বম ये छतरे दे আজ্ঞা ले देखी तो देखी बांध बांध होत पे तो রাবণতে এটা কই এটা ঘরটা দেখো দিও টাবলে লাগিলা ওই আ লাগি আকে লাগলা এ কেডি কালি কি তুমি কেডি কুড়ো তো গাবো এটা নিউ রাবলে और किना तो चल जा जगह का शब्द हो दी लगा लगा ढापे रख जमीन में लगी किसी को बड़ी जावे देखा ना ये बाढ़ कुछ जादू से बाढ़ कुछ भारी जगह खाली बोल मारो ए जा लागू लगी नगीना वाला पुड़ी क्यों है ये लो अब लोड़ी अब ये पतिया वाला
ଆଉ ନା ଆଉ ସେଟା ଉଠେତେ ହେବନି ଥାଉ ନୟ मेसी से भी जोड़ी थी ना ये बोर्ड रहा जोड़ी चली जाता गले ଖୋଜି ଲାଗିଲା କି ବ୍ୟାଗ ଆସ ମୋନ୍ ଡୋର ଥିଲା ସେ ସୁପାରି ଗଛଟା ତଳି ଯାଉଥିଲା ତଥାପି ସୁପାରି ଗଛକୁ ତ ରାସ आ लगी ଗୋଟେ ବଡଟା ଲାଗି ତ ରାସ ଲାଗିଥିବ ସେ ସୁପାରି ଗଛ জয় বাইক মত জয় বাইক জয় বাইক মত 22 मंदी ना किसे આપણે તો લાગેલો ને કેતા તો લાગી દીધી ଆଉ ନା આનો જેટકો લાગે છે મને खींची लो ना किसे बे লগি বগি কুচি দেন চলে বাইক দিয়ে দিলাম হ্যাঁ বে এই পোড়া রইলা খালি বাইক দিয়ে দিলাম হ্যাঁ তে পোড়া রই যা হ্যাঁ বড়িয়া পোড়া রই বিলো কাটি ঘর বিলো এইটা সব করছ ଏ ନଗିଟା ଦେ লে अच्छा भोंडा उठे का বড় তো বড়টা তো করো ବେଚା ତୁ ଆଳୁ ପକେଇଦେଲି ମୁଁ ଗୋଟେ ପକେଇ ଏଇଠି ପକେଇଲି ସେଇଠି ପଛେ ସେଇ ମେନ୍ କାଟ ଏଇଠି ପକେଇ ଦେ ହେନ ଏଇଟା ଚିପ୍ ଚିପ୍ ଥିବ ନା ନା ସେଠି ନା ଚିପ୍ ଧରିଦେଲି ଆଉ ନାହିଁ କିଛି ପଳେଇ যা সবু নটম সবু তে বড়টা কুতল বড়টা কুতল বড়টা বালটা দেখো ইটকে ভাই হাল পেটি মোবাইল রাখা आलू দিছ আলু झूले दिया लन्ने को ତନ୍ଦୁରୀ କରିଦା ঠান্ডা দে আলু ଖାଇଦେବ ଟିକେ ଟିକେ ର এটা বড় ନଡ଼ିଆ ନାହିଁ এ ও কত এটা তিন তো লাগিল কুড়ি ভাই এটা যেমন তুই Daddy? জলদি আন জলদি ননে তারপর গিয়ে কঞ্চা খাইতে ঠিক সে খেলে যে আমি ভাবলাম এ সেইরকম জলদি গিনে গিনিয়ে তু এইটা পচকুটা আন দেই এইটি রো তুই কালো কইবা আমার বাপ গুলো দে এটা मोड़टा को आगे रख देलु तू খাও যা शुक्ला पत्र तो टिया पका जे भल करिए जरूर খাও